森の小さなレストラン片方のポケットをまっさぐって忘れた人からたどり着く予約は一つもありません森の小さなレストラン空席だらけのランチ時小鳥我就是那个每天教大家做辅食的90后妈妈。今天我们来做8月龄以上宝宝就能吃的橙子松饼，蓬松暄软，自带橙子的清甜，没牙宝宝也能吃。橙子切开，取50克果肉，表皮尽量去掉，这样不会发苦。包好的果肉放入辅食机内，加1个鸡蛋，搅打3分钟，打至发泡状态，加25克的低筋面粉，搅拌均匀。辅食锅不用刷油，用勺子将面糊从高处滴落，表面开始冒小气泡的时候，翻面再煎1到2分钟，好吃的香橙松饼就做好啦。